ครับ เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ โดยก๋านอ่านจากอันแต๊แป๊บยาเมื่อเปิ้นเขียนไว้เมื่อ 400-500 ปี๋แล้วนะครับ หันก่อ รุ่นนั้นมันยังบ่มีไม้ เปิ้นฮ้องว่าไม้เหยาะ ไม้ขอจ๊าง ก็คือไม้เอกไม้โทนั่นแหละ ก็อย่างว่านะครับ ก็มันก็จะต้องผันไปต๋ามนั้นนะครับ มีหลักก๋านอ่านนะครับ มีหลักก๋านเขียนนะครับ มันบ่เหมือนปัจจุบันนะครับ มันก็จะเป๋นอันยุคตี้ต่อจากอัน ตี้หลักฐานตี้อันวัดจ๊างก๊ำเมืองน่านนะครับ อันนั้นเปิ้นมีปรากฏอยู่ในหลักศิลาจารึกนะ หันก่อ พ.ศ. 2092 หันก่อ ภาษาล้านนาจะปรากฏเป๋นหลักฐานครั้งแรกอยู่ตี้หั้นนะครับ หันก่อ เฮาบ่หันตี้มันเลิกเดิ็กไปกว่านี้ละ ก็ถือว่ากำเนิดอันของภาษาล้านนามาก็มีปัน 500 กว่าปี๋นะครับ ประมาณ 500 ประมาณ 500 ปี๋ ครับ ก็หลังจากนั้นมาก็อย่างว่ามันก็พัฒนามาจ๋นถึงปัจจุบันนะครับ วันนี้เฮาจะอ่านไอ้แต๊แป๊บยานั่นนะ มา ทีละบรรทัด บรรทัดนะครับ หันก่อ ก่อนจะเฮาไป ก่อนจะเฮาจะไปอ่าน เฮาไปกอยนี่ เฮาก็ลอง เนี่ย ภาษาเก๊าเหง้าของภาษาล้านนาเนี่ย หันก่อ ตี้อันเจอตี้เมืองน่านนะ หันก่อ เสวยไก๋ หันก่อ โอเคนะ หันก่อ หันก่อ มันเป๋นพญา พญาเปิ้นเขียนอี้นะ หันก่อ โอเคนะครับ หันก่อ กำอื่นๆ มันก็เป๋นบาลีพ่อง เนี่ย สัมภาระ อันเนี้ยมันเป๋นบาลีพ่อง เป๋นอันกำจาวบ้านพ่อง ผสมกั๋นไปมา อันนี้คือหลักศิลาตี้เปิ้นสลักไว้เมื่อประมาณ 2092 นะครับ หันก่อ โอเคนะครับ หลังจากนั้นมามันก็จะเป๋นอัน เนี่ย รุ่นแต๊แป๊บยานะ เปิ้นจะบันทึกเขียนไปเป๋นยานะครับ หันก่อ เป๋นยา เป๋นยาตี้อัน สมุนไพรตี้เอามาฮักษากั๋นนะ โทษทีนะ หันก่อ มันจะมีไม้เหยาะ ไม้ขอจ๊างนะ มันเหมือนเมื่อตะกี้ หันก่อ เนี่ย สาร สารก่อน ไม่ใช่ ลมก่อน หันก่อ ก็ซ่านน่ะ มันไม่ใช่สารนะครับ ซ่านก้อน ซ่านก้อน ลม ซ่ามก้อมลม ลมก้อนเจ็บแล เนี่ย ลมปากนึ่งเอา แก่น อะหยังน่ะ ติด อะหยังวะเนี่ย เคี้ยวกิ๋น เนี่ย หันก่อ หันก่อ สะนีบาต ว่าแค่นั้น มันเป๋น ใช่ไหม วันนี้เฮาจะอ่านไปเป๋นมันนั้นไหม อันรุ่นนี้มันบ่มีไม้เหยาะ ไม้ขอจ๊างนะครับ ต้องอ่านไปต๋าม เดี๋ยวผมจะอธิบาย อ่านสามเสียงนะครับ หันก่อ และต่อมาประมาณ 200 ปี๋ลงมานะ โทษที อันฝรั่งมาค้า เปิ้นก็มาก๊าไม้ตี้อันภาคเหนือเฮาเนี่ย เปิ้นก็ยังว่าเนาะ เปิ้นจ๋ำเป๋นจะต้องทำสัญญากับอันเจ้าหลวงต่างๆ ในเมืองเหนือเนี่ยเนาะ เจ้าเมืองอะ ใช่ไหม เพราะฉะนั้นก็เปิ้นก็จะต้องเฮียนภาษาล้านนามา เพราะว่าเอาภาษาล้านนาไปเฮียนภาษาอังกฤษ มัน โอ้ ยากลำไปบ่ได้ละ เปิ้นก็เลยมาเฮียนภาษาล้านนานี่ แล้วก็มาเฮียนเสร็จแล้วเปิ้นก็เอามาแกะเป๋นตั๋วเนี่ยนะ ตั๋วอักษรพิมพ์นะ หันก่อ พิมพ์ อันส่วนนึ่งเปิ้นก็เอามาทำสัญญาเนาะ ทำสัญญากับอันก๊าไม้นะ หันก่อ เป๋นบริษัทบอร์เนียวหรอกครับ มันเป๋นบริษัทบอร์เนียว แล้วก็ส่วนนึ่งโฮงพิมพ์มันก็จะทำหนังสือวรรณกรรมของอันภาษาล้านนาโตย หันก่อ เปิ้นก็ทำมาเป๋นวรรณกรรมต่างๆ เนี่ย มาอย่างเจ้น หันก่อ อันตี้ไม้เวงอะ ม่อนนะ ม่อน หันก่อ ม่อนข้า หันก่อ ไม้เหยาะ ไม้ซัดนี่แหละ ซัดสองซัดเนี่ย ซัดสองกำก็เป๋นอัน ซัดตี้สองก็เป๋นไม้ขอจ๊าง หันก่อ อันนี้ถ้ามันข้าอย่างนี้ มันก็ซัดเดียวก็เป๋นไม้ขอจ๊างเลย หันก่อ ส้ม หันก่อ ส้ม ส้มอย่างนี้ก็เป๋นไม้ขอจ๊างเลย หันก่อ มันซัดน่ะ ไม้ซัดนั่นแหละ หันก่อ ฮือ อย่างเงี้ย ไม้ซัดนั่นแหละ ก็ถือว่าเป๋นไม้ขอจ๊างนะ หันก่อ ล่วง ล่วงล้ำ ล่วงล้ำ โอเคนะครับ อันนี้เริ่มมีไม้เหยาะไม้ขอจ๊างมาละ แต่วันนี้เฮาจะอ่านตรงตี้อัน นี่ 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 หันก่อ หันก่อ ตรงตี้อันผมจี๊หื้อดูนะ เป๋นภาษาอันต๋ำฮายานะครับ หันก่อ เมื่อ 100 ปี๋ตี้แล้วนะ เมื่อ 500 ปี๋ตี้แล้วละ หันก่อ ครับ ท่านจะต้องอ่านไปต๋ามนั้นนะครับ หันก่อ อย่างอักษรสูง อักษรต่ำนะ หันก่อ อักษรสูง ตั๋วปะ หันก่อ เสียงจัตวาเนี่ยนะครับ ปะ ปะ ตะ หันก่อ อันนี้เป๋นอักษรสูงนะครับ ตั๋วละ ตั๋วละ ตั๋วนะ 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 ละ ปะ กะ อย่างพวกเนี้ยนะ หันก่อ เสียงตรีน่ะ ก็เป๋นอักษรต่ำนะครับ หันก่อ แต่มันสลับกั๋นนะครับ ถ้าอันตั๋วปะนี่เปิ้นอันในภาษาตั๋วปะกับตั๋วตะเนี่ย เป๋นอักษรสูงในอันไตยวนและก็ไตลื้อ เปิ้นก็อักษรสูง แต่เปิ้นออกเป๋นเสียงตรีนะครับ เป๋นปะนะครับ ปะ เป๋นปะ เป๋นตะนะครับ หันก่อ อันนะ นะเนี่ย หันก่อ นะเสียงตรีเนี่ย เปิ้นออกเป๋นเสียงโท นะ นะนะครับ นะ ก็วันนี้ผมจะอธิบายเฉพาะสำเนียงของอันไตยวนนะครับ ไตยวนเจียงใหม่นะครับ มา เอาละ เอาเริ่มเลยนะครับ ไม้เก๋ ตั๋วปะ ไม้ซัด ตั๋วเยียะ อันนี้อันก็คือ อันนี้ก็คือไม้เกี๋ยเนาะ ไม้เกี๋ย ไม้เกี๋ย อันนี้มันเป๋นใหญ่ไหม ไม้เกี๋ย กรณีอันนี้เนี่ย ตั๋วปะ ไม้เกี๋ยเนี่ยมันมีไม้เก๋กับอันตั๋วเยียะเนี่ย มันเป๋นไม้เกี๋ยนะครับ ไม้ซัดนี่มันทำหน้าตี้เป๋นอัน ทำหน้าตี้เป๋นไม้ก๋ำกับเสียงนะครับ หันก่อ ก็บางตี้เปิ้นก็เข้าใจ๋ผิดเนาะ ก็ว่า ไม้เกี๋ยมันมีไม้ซัดตวย เปิ้นก็เลยใส่ไปตรงนะครับ อันนี้ไม้เกี๋ยนะ หันก่อ อย่างกำว่าเมียเป๋นเสีย อย่างพวกนี้นะ มา เปิ้นจะปะพบในปู๊นน่ะ ในฝั่งตะวันออกปู๊นนะครับ หันก่อ ฝั่งตะวันออกอันกับแป้น่าน เจียงฮาย อันปู๊นน่ะ อันลำปางไปมา แต่ถ้าเป๋นของเจียงใหม่เปิ้นอันเปี๋ย ไม้เกี๋ยนี่เปิ้นบ่ใส่แล้วนะครับ หันก่อ เปิ้นถือว่าเป๋นไม้ก๋ำกับเสียงแล้วครับ เวลาเป๋นไม้เกี๋ยแล้วก็บ่ต้องเอี้ย เปี๋ยละ เปี๋ย หันก่อ เปี๋ย หันก่อ แต่มันมีไม้ซัดอย่างอี้ ถ้าโบราณอย่างอี้เปิ้นอ่านว่าเปี๋ย แล้วก็เปีย แล้วก็เปี้ย อ่านได้สามเสียงนะ อันเปี๋ย เปี๋ย เปี้ยนะครับ เนี่ย หันก่อ อักษรสูงเนี่ย อันก็ผันได้อันเสียงจัตวา แล้วก็เสียงเอก แล้วก็เสียงโท โทเมือง แล้วก็โทเมือง โทยวน โทยวน หรือโทพิเศษนะ หันก่อ อันเปี๋ย จัตวา แล้วก็เปี้ย เอกนะครับ เปี้ย เสียงโทเมืองนะครับ หันก่อ โอเคนะครับ อันนี้เอาไว้ก่อน เปี๋ย เปี๋ย เปี้ยเนี่ย อันนี้เราแล อันนี้ตั๋วแล มันเนี่ย แล ตั๋วแลเปิ้นอันบัญญัติมาสมัยนั้น หันก่อ มันจะมีจักขึ้นไปแล้วก็วงไปอันหักไปตางนอกปู๊น หันก่อ หรือจะอันบางตี้เปิ้นก็ขึ้นไปนี่ มันมีสองอย่างนะครับ ตั๋วแลเนี่ย ขึ้นไปปั๊บปั๊บ แล้วก็ตวัดเป๋นวงกลมอยู่ข้างบนนี่ก็มีนะครับ หันก่อ ก็ได้สองอย่างนะครับ อันแล แล อันนี้เหรอ ตั๋วปะไม้ก๋ง ตั๋วมะ หางมะ หันก่อ อันนี้หางอันทำเป๋นไม้โก๊ะ โก๊ะลดรูปนะครับ ไม้โก๊ะลดรูปก็คือ อ่านว่าตั๋วปะเนี่ยอ่านได้สามเสียง อ่านป๋ม แล้วก็ป่ม แล้วก็ป้ม ป๋ม ป่ม ป้ม โอเคนะ เอาไว้ก่อน อันนี้ตั๋วตะ เนี่ย ตะ ไม้ก๋อ ไม้ก๋อ ไม้ซัดอยู่ข้างบน หันก่อ ไม้ซัดอยู่ข้างบนก็ ไม้ซัดนี่ทำหน้าตี้เป๋นไม้กั๊กนะครับ หันก่อ ทำเป๋นตั๋วสะกะ อยู่ข้างๆ นี่ก็อ่านว่าตอก แล้วก็ตอก หันก่อ อ่านว่าอันเปี๋ย แล ป๋ม แลป่ม แลป้ม ตอก เข้าท่า มันจะเป๋นอี้มากกว่า เปี๋ย แล้วก็เปี้ย เปี้ย เปี้ยน่ะ เปี้ยน่ะ เปี้ยเนี่ยมันขี้เปี้ยน่ะ เป๋นขี้เปี้ยก็คือมันกิ๋นอย่างใดมันก็บ่ใหญ่สักเตื้อน่ะ เป๋นขี้เปี้ย เปิ้นเอา ขี้เปี้ยก็คือโรคลุมอยู่ข้างในน่ะ ขี้เปี้ย เปี้ยแลป๋ม หันก่อ เป๋นเปี้ยนักๆ ก็แบบมันป๋มปะคกน่ะ ป๋มปะคก หันก่อ เป๋นโรคทั้งนั้นน่ะ ไอ้เปี้ยแลป๋มเนี่ย เป๋นโรคตี้มันบ่เจริญน่ะ มันบ่ใหญ่น่ะ เป๋นโรคบ่ใหญ่น่ะ เปี้ยแลป๋ม อันนี้ตอกนะครับ เอาตอกเนี่ย เอาตอก เอาตอก ตอก ตอกก็คือตอกไม้ ไม้บง ไม้ซาง ตอกอย่างพวกนี้แหละ เป๋นตอกตี้มัดเนี่ย เอาตอก เอาตอกมา ตอก ตอก อันนี้เนาะ ก็อันนี้พิจารณาแล้วมันจะเป๋นตั๋วนะนะครับ หันก่อ ตั๋วกะก็บ่ใจ้นะครับ เพราะว่ามันมีหางนี่ แล้วก็หางนี่ตวย มันมีสองหางอะ แม่น มันก็เลยอันหางนะซ้อนนะเนี่ย หางนะ เนี่ย นะซ้อนนะนะครับ เป๋นนะซ้อนนะ มีไม้ซัดอยู่ข้างบน อ่านว่านัน อ่านว่านั่น อ่านว่านั้น ตอกนั้น ตอกนั้น ตอกนั่นก็บ่ใจ้ ตอกนั้นก็ตอกนั้น เปี้ยและบ่ม เอาตอกนั้นน่ะ ตอกนั้น อันนี้มันก็ มันจะเป๋นไม้แก่ ไม้เก๋ เข้าใจ๋ไหม เออ อันนี้ อันเปิ้นฆ่าเนี่ย มันเป๋น เปิ้นหื้อเขียนผิดละ เป๋น หันก่อ เป๋นไม้เก๋าน่ะ ก็คือไม้เก๋ ไม้เก๋ อันนี้มันต้องไปอ่านไปละ หันก่อ อันนี้เปิ้นหื้อขีดขว้างละ หันก่อ เนี่ย เป๋น หันก่อ อันไม้เก๋กับไม้ก๋าควบกั๋น หันก่อ มัน ถ้าเป๋นบาลีเปิ้นเป๋นไม้โก๋นะครับ มันบ่มีอัน ไม้ซัดนี่ก็เป๋นไม้โก๋บาลีนะครับ เปิ้นก็เลยเอาไม้ซัดมาใส่ บางทีเปิ้นก็เอาใส่ไม้ก๋งก็ได้นะครับ เอามากำกับ หื้อมันเป๋นไม้โก๋บาลีนะ หันก่อ อันนี้ทำหน้าตี้เป๋นกำกับ บ่หื้อเป๋นไม้โก๋บาลีตวย แล้วก็ทำหน้าตี้เป๋นกำอัน ไม้อันกำกับเสียงตวย ก็คือไม้เลข 8 น่ะ หันก่อ อ่านว่าเผา เออ เสียงจัตวา อ่านว่าเผา เออ เสียงเอก อ่านว่าเผา เออ เสียงโท เอาไว้ก่อน อัน เออ นั่นมันมีเผากับอันนี้ อันตั๋วบะ อันตั๋วดะ หันก่อ ไม้ก๋ง อ่านว่าบด หันก่อ มันอ่านว่าบดอย่างเดียวนะครับ จัตวา บด เออ บดก็บ่ใจ้ บดนะครับ บด หันก่อ ทำหน้าตี้เป๋นอักษรสูงละ บดเนี่ย บด หันก่อ บด ถ้ายังอ่านได้ความนะก็คือเผาบด เอาตอกนั้นน่ะ มาเผาบดน่ะ เอาตอกมาเผาบดนะก็เผา เอาละ เอาต่อไป เอาตอกมาเผาบด เผาบด อันนี้กับ บด บด ตั๋วกะ ไม้ซัด ตั๋วบะ หางบะ กับนะครับ กับ บดกับ อันนี้ตั๋วนำ ตั๋วนา ไม้ก๋างบน อ่านนำ อ่านนำ น้ำ น้ำ ได้สามเสียงนะครับ บดกับน้ำ แล้วก็น้ำ น้ำ บดกับน้ำ น้ำกับน้ำนั่นแหละ บดกับน้ำ เออ อันนี้ตั๋วหา ตั๋วหางนะ ก็เป๋นตั๋วนะนะครับ หันก่อ ไม้กึ สะกดด้วยตั๋วงะตังลุ่ม หันก่อ อันนี้อ่านว่า หนึ่ง เออ หนึ่ง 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 เออ ได้สามเสียงนะ หนึ่ง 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 หันก่อ กรณีนี่มันหนึ่งก็บ่มี หนึ่งก็บ่มีนะ ก็หนึ่ง เออ เลขหนึ่งมัน หนึ่งนี่มันเลขหนึ่งนะ หนึ่งมันนั่น ภาษาล้านนาเปิ้นนึ่งเนาะ นึ่ง เอาละ อันนี้จะต้องเป๋นนึ่งละ น้ำนึ่ง เอาบดกับน้ำนึ่งนะครับ น้ำเอาไปนึ่ง เอาไปนึ่ง ต้าน นึ่งก็คือเอาไปใส่ซึ้งนะ ซึ้งนึ่ง หรือว่าเตาหวดนั่นน่ะ เออ เตาหวดนั่นน่ะ นึ่ง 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 เออ นี่ นี่ นึ่ง หันก่อ เมื่อก่อนเปิ้นมีอันไหนึ่งเนาะ หันก่อ นึ่ง เออ หันก่อ เออ ต้านว่าอย่างใด บดกับน้ำ เออ บดกับน้ำมันก็จะต้องเอา จะหื้อมันเป๋นเหลวๆ มันเป๋นน้ำเหมือนน้ำแก๋ง มันก็เอาไปนึ่งก็ไปได้ บ่ใจ้นะ ต้านหัน เออ ต้านหันอันหม้อไหนึ่งเหรอครับ ไม่ ไหนึ่งเนี่ยเปิ้นมีตาดนะครับ ถ้ามีน้ำนักๆ มันจะอันไหลโซะๆ โซะๆ ไปอยู่ลุ่มนะครับนะ เออ นึ่ง เออ มันควรจะนึ่งแล้วมันเป๋น นึ่งเป๋นป๋ำ ใช่ไหม โอเคนะครับ นึ่งเป๋นป๋ำนี่ก็คล้ายๆ แบบมันยังเป๋นอันนิ่มๆ อยู่อะ นิ่มๆ นึ่งนิ่มๆ ต๋ำบดกับน้ำนะ เป๋นนิ่มๆ อยู่ ใช่ไหม มันเป๋นคล้ายๆ ปั้นเป๋นลูกกลอนได้นะ เออ นึ่งเป๋นป๋ำนะ นึ่งเป๋นป๋ำ มอกอัน นึ่งเป๋นป๋ำเนาะ เป๋นป๋ำก็คือ คล้ายๆ ต้านถ้าไปทำลอดจ้องเนาะ ลอดจ้องสมัยเก่านะ เออ นั่นน่ะ เปิ้นเคี่ยว เคี่ยว เคี่ยวจ๋นเป๋นป๋ำนะ เออ เออ ก็คือเอาไปบีบได้นะ ไปบีบใส่อันไอ้ตี้ลอดจ้องน่ะ ลอดจ้อง บีบ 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 แล้วก็ลงในน้ำมันเป๋นลอดจ้องน่ะ หันก่อ อันนั้นเปิ้นฮ้องว่าเป๋นป๋ำ เป๋นป๋ำนะครับ หันก่อ ต่อไปแล้วครับ เป๋นป๋ำ น้ำนึ่งเป๋นป๋ำ เป๋นป๋ำแล้วก็ อันนี้ไม้เก๋ตั๋วปะ ไม้กิ ตั๋วกะอยู่ตังลุ่ม เปิก เปิก อันถ้าเป๋นอันไตลื้อกับไตยองเปิ้นเป๋นสระเออนะครับ เปิ๊กนะครับ เปิ๊ก เปิ๊ก เออ ถ้าเป๋นไตยวนเฮามันเป๋นสระเอือนะครับ เป๋นสระเอือ ก็คือเปือกนะครับ เปือก เปือก เปือกนะครับ มา เอาไตยวนนะ ไตยวน เป๋นปำเปือก เปือกหยัง เปือก อันนี้ตั๋วขะ ไม้ก๋า เออ อันนี้หางมะ อันนี้ขาม เออ ตรงตั๋ว แต่อ่านขาม ข้าม ข้ามก็ได้นะครับ เนี่ย ได้สามเสียงนะครับ แต่ตี้มันฮู้เรื่องแต๊ๆ ก็เปือกขามนะครับ เปือกขาม ฝนนะครับ นี่ฝนแน่นอน หันก่อ ไม้ก๋ง หันก่อ ตั๋วฟะ สะกดด้วยหางนะ ฝน อันนี้ฝน ฝน ฝน เออ อัน แต่เปือกขามฝนนี่ก็ฮู้เรื่องแล้วนะครับ เอาเปือกขามมาฝน ฝน ฝนนะ แล้วก็อันนี้ตกนะครับ หันก่อ อันนี้ตั๋วตะ สะกดด้วยตั๋วกะ หันก่อ ไม้ก๋ง อ่านว่าตก มันออกเสียงจัตวาแล้ว ตก ตก มา ตั๋วตะ ไม้ก๋า โบ้ง ตา ตกตานะครับ ตกตา ตกตานะครับ ตกตา อันนี้หยัง อันนี้พิจารณาแล้วมันต้องเป๋นอัน ตั๋วละนะครับ อันนี้หางนะ หางนะ หันก่อ หางนะ เออ ตั๋วละหางนะ ไม้กิตังบน หันก่อ เออ ตกตานะก็ตาลิ้น เอาลิ้นก็แล้ว ลิ้น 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 นั่นก็แล้ว หันก่อ ได้สามเสียงนะ ตาลิ้น ตี๋น มือ นะ มันมีตี๋นกับมือด้วย หันก่อ เอาตาตึงลิ้น ตึงตี๋น ตึงมือ แล้วก็อันนี้ต๋อม ต๋อม ต้อม เออ ลิ้น ตี๋น มือ ต๋อม ลิ้น ตี๋น มือ ต้อม เออ เลาะลิ้น ตี๋น มือ ต้อม เออ ถ้าจะเอามือต้อมดีกว่าเนาะ มือต้อม เพราะว่าเอามาต้อมใส่กั๋นนะ เออ โอเคนะครับ เอาละ เอาไปอ่านละ ตี้แป๋ไว้นะครับ เอาละ อันตี้แป๋ไว้นะครับ โทษนะ ขอจิบน้ำก่อนนะ อันตี้แป๋เอาภาษาไทยมาเขียนนะครับ คือคนทั่วไปได้อ่านแล้ว อ่านออกมาเป๋นสำเนียงของไตยวนเจียงใหม่นะครับ หันก่อ อ่ะ เปี้ยนะครับ เปี้ย เปี้ยนะ อันนี้เปี้ย เปี้ยแลป๋ม เปี้ยแลป๋ม เป๋นตึงขี้เปี้ย เป๋นตึงป๋มปะคก เปี้ยแลป๋มน่ะ มันเป๋นบ่าใหญ่นะ เป๋นบ่าใหญ่ ตอกนั้น หันก่อ เอาตอกน่ะ เปิ้นจะเอาตอกน่ะมาเผา ตอกนั้นเผา เออ บด เผาแล้วก็บด หันก่อ เออ เผาบด บด บด มันเป๋นผงแล้วก็กับน้ำ บดกับน้ำ หันก่อ ก็เอามาบดกับน้ำ บด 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 เอาครกต๋ำนู่น นู่น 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 นู่นนะ บดอะ บดอะ บด เปิ้นบ่ได้ต๋ำนะกัน เอาครกมานูด นูด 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 หันก่อ หื้อมันเป๋นอัน เป๋นผำนะ แล้วอัน เป๋นผงอะ เป๋นผง เอาน้ำใส่ก็เป๋นผำนะ หมอกหื้อมันเป๋นผำนะ หันก่อ หื้อมันเป๋นเปียกๆ นะ เป๋นก้อนๆ น่ะ ก้อนเปียกๆ หน่อย หันก่อ หันก่อ บดกับน้ำนะ บด บดกับน้ำ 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 น้ำแล้วเอาไปนึ่ง นึ่ง หันก่อ เนี่ย นึ่ง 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 หันก่อ นึ่ง เอาไปนึ่งเป๋น เนี่ย เป๋นปำ แล้วก็เป๋นปำ เป๋นปำ อัน เดี๋ยวเด้อ เดี๋ยวเด้อ ไอ้ปำเนี่ยมัน เออ ไม้ เออ เอาละ มัน ไม่ อันเป๋นปำนี่มันหายไป เอาใส่หน่อย ใส่หน่อย โอเคแล้ว แล้ว หาละ เป๋นปำ แล้วก็เป๋นปำ นึ่งเป๋นปำ เปือกนะครับ เปือก อันนี้เปือก เปือก เปือกขาม เปือกขามนี่บ่ต้องไปขาม ข้ามน่ะ บ่ต้องไปขาม ข้าม หันก่อ เอาขามน่ะ เปือกขามน่ะ ฮู้จัก เปือกบ่าขามน่ะ แล้วก็ฝนนะครับ นี่ฝน ฝนนะ ฝน ตก อันนี้ตกนะ ตก ตก ตกตา ตา ตกตา เออ เอาตกตา ตานี่ก็ทานั่นแหละ เอาทา ตกตา ตกตา อันนี้ตั๋วละใช่ไหม อันนี้มันคิดว่าจะเป๋นตั๋วละไม้กินะครับ อันนี้มันหางนะ เห็นไหม เห็นไหม อันนี้มันมีหัว เห็นไหม ถ้าบ่เป๋นตั๋วกะกับตั๋วละ เออ แม่มันเป๋นอย่างนี้ ตั๋วละ ตั๋วละไม้กี่ หางหน้า อ่านว่าลิ้น ลิ้น ลิ้น เออ ตกต๋าลิ้น ลิ้น ต๋าลิ้นนะ ลิ้นเป๋นขางเนาะ เออ ตี๋น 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 มันต้องเอาตี๋นนะ มันบ่เดียวไม้กี่เนาะ ตี๋น อันนี้เปิ้น สมัยนั้นเปิ้นตี๋นนะ ตี๋น เออ ตี๋น ตั๋วมะไม้กือ ตั๋วมะไม้กือ หันก่อ มือนะก็ ต๋าลิ้นตี๋นมือ อันนี้ต่อม ต่อม ต้อม ต้อม เออ เอาต๋าตี๋นมือแล้วก็เอามาต้อมกั๋น ก็ว่าหนวดนี่นะ ก็หมู่นะ ก็เอาละ เอาละ หันก่อ ถ้าก็อ่านไปแล้ว จะต่อม ต่อม ต้อม ก็แล้วแต่นะ โอเคนะครับ นี่แหละ นี่แหละ วิธีอ่านของอันภาษาล้านนารุ่นนั้นน่ะ หันก่อ ต้านต้องแบ่งเอาเป๋นอันสองเผิกนะครับ หันก่อ ก็คืออักษรสูงและอักษรต่ำและอักษรก๋าง หันก่อ อักษรสูง เออ ตั๋วกะนะ ถ้าเป๋นตั๋วกะ ขะ กะ ขะ งะเนาะ กะ ขะ ตั๋วกะ ขะเนี่ย เสียงจัตวาเนี่ยเป๋นอักษรสูงนะครับ กะ ขะ งะ เป๋นอักษรต่ำ แล้วก็เสียงกะ ขะ งะเนี่ย เสียงตี๋เนี่ย หันก่อ แต่ถ้าสมมุติว่าเป๋นอันไตลื้อกับไตยองเปิ้นอันกะ ขะนี่นะ เสียงจัตวาเปิ้นออกเป๋นกะ ขะนะ กะ ขะ แล้วก็อันกะ ขะ งะ กะ ขะ งะนี่อันเสียงตี๋ อันไตยวนเนี่ยเปิ้นออกเป๋นเสียงโทนะครับ เป๋นกะ กะ ขะ งะนะครับ กะ ขะ งะ มันบ่กะนะครับ กะ ขะ งะ หันก่อ แล้วมันก็ทำหื้อมันก็เนี่ย ไปต๋ามเผ่าพันธุ์เปิ้นมาอย่างอั้น เออ โอเคนะครับ อักษรก๋างนะมันมีอยู่สี่ตั๋วนะครับ ก็คือ ตั๋วบะนะครับ ตั๋วอะ ตั๋วยะนะครับ ตั๋วยะ หันก่อ ตั๋วดะ หันก่อ มีสี่ตั๋วนะครับ หันก่อ อันนี้ก็ผันไปได้หลายเสียงนะครับ บางทีก็ทำหน้าตี้เป๋นอักษรสูง บางทีก็ทำหน้าตี้เป๋นอักษรต่ำ ก็สุดแล้วแต่นะครับ หันก่อ ผันได้กู้เสียงเหมือนกั๋นนะ เหมือนภาษาไทยนะ โอเคนะครับ ก็ต้านก็ลองไปฝึกหาอันตำรายามาหัดอ่านนะครับ เออ อันนี้ก็ตี้มีไม้เอกไม้โทนะ ก็จะได้ว่า อ๋อ จะได้ฮู้ว่า อ๋อ โบราณเปิ้นตั้งใจ๋ว่าจะหื้อมันเป๋นอย่างใดนะ ภาษาล้านนาเฮาอะ ครับ จะได้ฮักษากั๋นไว้นะครับ เออ ครับ ขอจ้วยกั๋นนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ